쿠킹 클래스 갑니다. 늦었어요. 와. This one sticky rice. This one is the non-sticky rice. When they're done, they're gonna switch color. I will explain the non-sticky rice first. This one we call the jasmine rice because when they're done, smell and color like a jasmine flower. 여기가 키친이에요. 빨리 와요. Okay, welcome to Grandma everyone. You can choose your station. Before we're gonna choose the menu first, write your name and choose your menu. 아, 오케이. Just make your name stay another group, but do you want to move or stay with me? 어, really? Yes. Do you want to stay here or the? If you want to stay with me, just fine. This one. This one. 아, 그러면 Green, red. 레드? อร่อย 맛있어요. 레드. 맛있어요? 베지터리안. ต้มยำ no no 어, 너? ต้มยำกุ้ง กุ้ง. sorry อันนี้อร่อย 맛있어. 아. อันนี้ 오케이. กุ้ง กุ้ง. shrimp. sour drink. sweet. 아. sour and sweet. 그러면 Flower. this one. mango yes okay 오케이. thank you Thank you very much. I walk around take picture and come back 아, 오케이. Thank you. 10 minutes 5 minutes 아, 오케이. 저 thank you. 밥 먹을 때 시간 주지 않을까요? 왠지 그럴 것 같아. 컨셉에 충실해. 아빠 모자 안 쓰고 장 안 보러 갈 거야? 아빠도 주자. 엄마 볼래? this one 오빠 언니 this one for tea drink for drink this is a mango flower Thai people make shampoo and face body cream นะคะ this one for drink and Thai people use them for mango sticky rice ขมิ้น
and south of Thailand called Kimin. Kamin. Kangwang. You know the Korean curry, yellow curry. Same.นะคะ This one is the plant. And this is the root. นะ 오. Thai people put the soap shower and face นะคะ This one for today curry ปัง curry นะคะ This one is good for stomach 별로 안 매워요. 네. 그냥 약간 약한 생강 맛? and the root is down นะคะ This one ต้มยำกุ้ง Eat you can eat thank you 생강 야! 생강 아 매워. 너무 매워. 매워 으악 매워. 타이거스. 고수 아니야 이거는? 이건 일반 고수. 파치 저거 맛있대. 마마 eat 와, 나도 먹어볼래. 너 진짜 도전할 수 있겠어? 도전할 수 있겠어? 도전해봐봐. 어머. 이게 좋다. 아. 이건 레몬글라스. 이거 튀어가지고 우리 레몬그라스 레몬글라스. 똠얌 นะคะ 똠얌 어. 와, 이거 좋다. 진짜 아로마 향이다. 진짜 디퓨저. 레몬 바지? 어우. 마마 맞다. 마마 squeeze 아. 언니 스퀴즈. squeeze 레몬 베이스 언니 진짜 허브다. 여기 허브 아일랜드다. bitter this one medium ค่ะ yeah this one for barbecue taste sweet when you cook that's super sweet this one when you cook and you cut 매요 에요. hello hungry โอเคต้มยำค่ะ lime ผัดไทย curry 아. juice for shampoo juice for ส้มตำส้มตำนะคะ now smell 지안아 이거 열매를 이제 해주시면 돼. 라임 열매를 아까는 피었고 어떤 어떻게 할까? 그냥 입에서 씹는 느낌이 확 나지. this is a Thai basil Thai basil for 태국 바지래. curry mango here 우와 망고 애기 망고 내. 마마 망고 망고. 지안아 망고 저렇게 작아? 엄청 크네요. 우와. 오, 빅. 오, 어머. 어머, 알 낳고 있나 보다. 와. 어머. 매운맛을 못 느끼지? 진짜요? 오. 매운 거를? 땡큐. 여기. 어머. 이거. 와. 따뜻해요. 나한테요. 만지고 싶어? 와 와. very hot
아 너무 웃겨. 나이스. 치킨 바베큐. 빰빰빰빰빰빰빰빰. 빰빰빰빰빰빰빰빰. 풋. 오. I love you. 바이바이. 바이바이. See you. 너무 배고프다 근데. 진짜. 저는 일부러 아무것도 안 먹고 왔어요. Lime skin. Everyone, put all this นะคะ all มาป๊าป๊าคัดค่ะ 다져.มีคัด all นะคะมีคัด all Here we cut all these 에? 언제까지? 뭐예요? 오늘 간다고? 아니에요. 저도 일요일까지 그러니까 일정 없이 다니고 있어가지고 심심하면 같이 놀아요. 완전 좋아요. 저는 오래 있으니까. 너무 부럽다. 에어비앤비 했어요? 아니요. 그냥 에어비앤비도 한 번 있었는데 저는 그냥 호텔이 나은 것 같아요. 청소를 다 제가 해야 돼가지고. 아니 부지런 이거 2-3만 원 하는 호텔 그냥 좀 꼬진 호텔 잡아가지고. 너무 행복하겠다. 완전 다져야 되는. 오빠 언니 마마 빠빠 put small and put in 아 그래 찔려야 되나 또. 아 그리고 속도 찔러야 된대. 그거 완전. and 고기 안 되지 연락도 좋다. 아빠 언니 거 대주는 거야? 와?
ข้าวซอยเหรอ thank you ประมาณไปที่โน้สวีท 냄새 난다. 태국 냄새. 너무 잘했다. 맛있겠다. 오늘 좀 다 남은 게 아니면 괜찮아요. นี่ค่ะ everyone come to water นะคะ okay now ladies and gentlemen ผักชี ผักชี coriander onion 어. lime topping นะคะ if you don't like ผักชี no problem topping นะคะโอเคค่ะ no cooking now mushroom นะคะ we cut this นะคะ this is okay for cooking this one no we put in นะ and lime cooking no eating ค่ะ this one for aroma นะ lemon grass นะคะ one two onion one four same tomato four this one cooking no eating and no cut โอเคค่ะ we put in นะ chili inside นะคะ sea sauce นะคะ this one for ผัดไทย this one for soup ฮับค่ะ and then ค่ะ maximum นะคะ water hot in โอเคค่ะ thank you Thank you. cooking we keep for 40 minutes this one no cook ค่ะอันนี้โอป้าต้มยำนะคะ no spicy this one ต้มยำ paste I give to you 금방 끓는데요? 금방 끓는. 넣어서 섞으래요. only taste 테이스트? and then mix 테이스트. 오케이. 와. 맛있네. 오, 맛있어요. 마마 빠빠 오, 맛있다, 진짜. 마마 빠빠 fish 피쉬. baby 마마 빠빠 fish baby 오케이. one 원. 피쉬 소스 원. fish baby one everyone ladies and gentlemen 다 튀네. 다 튀었어요. 피쉬 소스. and now ค่ะ everyone lime 마마 빠빠 lime squeeze 엄청 끓네. 테이스트. here hello the spoon 맛있어요 오빠 언니 스파이시 굿. 스파이시.
spicy. I want. Nothing. No spicy. No spicy? 냄새 너무 맛있는 냄새. 우와, 너무 재밌다. 와, 진짜 맛있다. 직접 하니까 더 맛있어. 맞아. This one finish ค่ะ finish โอเคค่ะ 피니시카. 오케이. ค่ะ 1 2 3 อ่ะ 4 โอเค 5 โอเค อ่ะ topping 토핑. topping โอเค thank you 오케이, 땡큐. very good มาม่า ว้าว beautiful โอเคโอเคอยากมาม่าพูดโอเคค่ะ 끝! 진짜 너무 지저분하게 하는 거 아니에요, 저? 너무 예쁜데? 아니, 근데 이렇게 퐁당퐁당 할 때 자꾸 튀어요. 맞아. 와, 맛있겠습니다. 맛있겠습니다. 잘 먹겠습니다. 여기 놓으니까 더 예쁘다. 진짜 좋은 것 같아요. 아닙니다. 와, 진짜 귀엽다. Ladies and gentlemen, this is a coconut sugar. We make a mango rice. 맹고 라이스. 우와. 아까 웃겼던 모든 허브들이. Good นะ อร่อย 오, 아로이. Coconut sugar and water. Next one tamarind sauce นะคะ for ผัดไทย big oyster sauce big นะคะ 원. โอเค sweet paprika powder one นะคะ fish and soya sauce more นะคะ like this and then we mix mama papa we mix here นะ for pad thai sauce now please go back Okay. I give you the sauce okay 오케이, 땡큐. 피시 소스. and this one big fish 이거 스몰 원? 스몰 원. 이거 두 개는. 빅 갑니다. 예. Papa only small ค่ะ paprika 이거. and then we mix tofu five slice 1 2 3 4 5 onion same 5 okay ค่ะ and we put here ค่ะ we put inside puchu 4 Everyone, please come back to end. Thank you.
tofu, number 1. Number 2, shrimp or chicken. Number 3, egg. Number 4, noodle. 5, sauce. 6, veggie. Cooking oil. Beans. Beans นะคะ beans oil. Okay. 3 ค่ะ 1 2 3 นะคะ maximum and if you want 2 eggs, I give you. You have 2 eggs? You have 2 eggs. If you want 2 eggs, you can take. 아, 오케이. 나? 맛있겠다. And now ค่ะ Pad Thai we have about 5 recipe. Not 우와. everyone can make good Pad Thai นะคะ because Pad Thai have many recipe. Some Pad Thai is black, some Pad Thai is red, some Pad Thai is white นะคะ depend. 와, 진짜 15,000원짜리다. 오. We made good chef. Thank you. 1, 2, and 3. 오케이. 리액션 진짜 크시네. Yeah, don't forget number 1 นะคะ 1, 2, 3. 불 진짜 세다. 불 너무 센데? 이게 맞아? And sauce ค่ะ sauce ค่ะต่อไปน้ำเดือด다 된 거 같은데, 그쵸? 탈 거 같아. 무서워. 진짜 탈 거 같아요. Yeah, 빠빠, 마마. 데코 타임. 1 minute. 1 minute? 오. 와. 오, 나이스. 땡큐. 커플샷. Okay, อันนี้ topping. 토핑. We have the chopstick on the table. Enjoy eating. 섹시 파우더. 섹시 파우더. Enjoy eating. 땡큐. Here.
네, 토핑. 짜자잔. 아 이거 진짜 돈값 하는 투어네. 완전 그쵸? 약간 자두? 아 뭐지? 근데 약간 밍밍한 뭐지? 나 이거 왜 어디서 먹어봤지? 가지. And baby kaji. Sweet basil. Lime. Sweet chili. Cut 4.ค่ะ this one Okay, cutting okay. 4. No cut, no cut, no cut, no cut. Okay.ค่ะ thank you. Sweet basil. 스윗 바질. And number 1. Cook together. Cook together. Okay, thank you. Okay. Okay. Curry and chicken in. Curry. And cooking. 끝까지 거기 말이야. 아래가 약불이야. 위에는 미디엄이었어요. 진짜 힐레가 맥스야. 뭐야? 의자였어. 이름은 들어가 있고. 스멜 너무 좋아. 와 진짜 카레 냄새가 나네. Coconut in ค่ะ coconut. 코너니. Thank you. Coconut and papa mama everything in ค่ะ everything in. Okay ค่ะ everyone feed a big ค่ะ big ที่อุ่นค่ะ 빅스톤. Finger small ค่ะ Finger small big 피시 빅. topping ค่ะ this one topping thank you thank you now put it small this one for taste ค่ะ this one for taste 코코카. thank you this one for taste If you like more salty นะคะ okay more If you like more sweet okay more no Okay, problem okay. Okay 와 진짜 맛있다. 완벽해요? 완벽해. 불을 조금 올리래요. 진짜요? 그 위로 가야 돼. 위로. 차선도 반대고 이것도 반대고. 헷갈리네. 그쵸? 헷갈리죠. 이걸 이게 차선이 반대인데 아니야 차선이 반대라는 거를 나중에 알았어요. 마음대로 다니셔. 진짜? 핸들이 반대쪽인데 여기 다니시나? 네. 자유롭게 다니시던데. 밥이랑 같이 먹어. 그냥 맞아요. 우와, 들 이거. 데가 없구나. 짜잔. 아니, 저 일부러 들고 있는 거예요. 이건 그냥 밥인가 봐요. 와, 근데 밥을 이렇게 귀엽다. 너무 귀엽다. 그 고프 아니, 그냥 카메라. 맛있어요? 맛있어요. 굉장히 비린맛 나. 진짜 그 혀고향이. 저는 처음에 뭐 금귤 이런 건가 하고 먹었었는데 아 이거를 세상에 진짜 맛없어요.
무섭다. 궁금하다. 드셔보시면. 에그플랜트는 별맛 안 나요. 정말 딱 전형적으로 서양 애들이 좋아하는 휴양지. 아, 맞아요. 그죠. 약간 타전스러운 거. 거의 현지식 해먹고 이런 거. 맞아. 웰니스. 진짜 맞아. 맛있어요? 달로이망 맛. 알아, spicy? Yeah. No spicy. 아, Eat together. it's too 아. sexy. Water, water. Yeah. Oh. I have many water for you. 스무디 이런 거 좋아하세요? 그 아직 못 먹었어. 진짜 님만 쪽에 뭐죠? 주스트라고 있거든요. JOOST. 아보카도 스무디를 파는데 진짜 맛있어요. 맛있어? 전 거기가 제일 맛있는 것 같아요. 거기랑 아니면 올드타운 쪽에 쿵케 주스. 근데 거기도 한국인 너무 많아. 한국이 너무 많고 일단 너무 복잡거려가지고. 근데 전 주스트가 제일 맛있었던 것 같아요. 거기에 만나는 사람만 추천하고 있어. 가야지. 전기수밖에 없던. You don't go make from the happy. You have to make a wish from the happy Buddha. Happy Buddha like smiling and yes. like this. I didn't know that. Or you go ask for from sleeping Buddha, then sleep all the time. 아, One more time. 몰랐다. You go to the statue or Chinese temple, like Oh. smiling. She will go to those steps today. You going? Yes. Oh, then you make a wish. Okay. 와. 와. 아, thank you. 아, 만족할 것 같은데 이 정도면? 너무요. 진짜 그 다리 너무 시원하다. 아니, 원래 대박이다. 사양이 중요하다고 하던데. 맞아요. 와, 베이커리도 있네. 여기 맨날 바뀌나 보다. 매주. 별로예요? 전 귀여워. 근데 저 이런 스타일 좋아해가지고. 아이씨, 나도 이상한 사람 됐네. 그런가? 근데 저 그 바지 가게 알 것 같아요, 어딘지. 아니 친구가 팬티냐고 그래서 안 된대. 알았어. 팬티냐고 너무 심한 거 아니야? 와, 사주셨어요. 감사합니다. 이거 들고 들어갈 수 있어요? 네. 갑시다. 정말 딱 반이네요. 막 그렇게 맞아요. 진짜 돈 모아서 이런 데서 살면 너무 좋을 것 같긴 해요. 사업을 해야죠. 맞아. 들어오는 수입 만들고. 맞아. 진짜 많이 먹을 텐데. 여기 뭐 하나 보다. 과식이다, 과식 오늘. 너무 피곤한데? 시장에서 사온 롱감 먹으면서 작업을 또 해야 될 게 있어가지고 그것도 하고 좀 쉬도록 하겠습니다. 왜 이렇게 바쁜 거지? 뭔가 바쁜지 모르겠어요. 저녁 약속합니다. 이렇게 서울에서 지낼 때보다 바쁜 걸까요? 알 수 없어. 아, 핸드폰. 시계. 살찐 거 같네요. 오늘은 애기가 노래를 부르고 있네.
어떻게 될지 모르니까. 언니 진짜 고마워요. 너무 근데 저 그래. 저도 맹물 잘 안. 저 맹물 안 먹어. 우와, 좀 감동인데요. 저 내일 가니까. 와, 감사해요. 데일밴드 같은 거 진짜. 아 저번에 다 여기 막 뜯고 다쳐가지고. 와, 무에타이하고 붙이면 되겠다. 감사해요. 너무. 여기 마야몰 지하에서 그 마트 림피? 맞아요. 거기서 한 바퀴 또 막 엄청 많이 사고 저도 거기 과일 사고 막 그랬어요. 나 수영도 했다. 부지런하셨네. 하루 알차게 먹어. 마트 갔다가. 갑시다. 대기 있는 건가? 지금 저녁 시간이어서 또. 여기만 사람 많대요. 다 한국인이지 않을까요? 물어볼게요. 저 걸어서 왔었어요. 나 올타이. 아니 여기 있을 때. 맞아요. 약간 원래 있는 가게들 같기도 하고. 나이스 타이밍. 뭐를 먹어야 돼? 맛있어. 막 이런 것도 먹고 싶어요. 양배추 샐러드 막 이런 거. 좋아요. 막 이런 거. 오이 드세요? 저도 먹어요. 믹스 나무루. 근데 여기 맥주도 별로 안 비싸요. 70, 69. 오, 좋다. 이게 조금씩 시켜서 막 구워 먹는 거 아니에요? 그런 거 같던데. 두부김치도 있어. 우리 막 이것저것 다 시키나요? 오늘 언니 마지막 밤이니까 뭐 시키는 게 낫지? 뭐 베스트 세트 이런 거 없나? 아니 또 이래놓고 인터넷 찾아봐야 되는 거 아니야? 네이버 뚫서. 와, 맛있겠다. 바로 구워도 되지 않을까요? 그쵸? 올려. 뭔가 뭐부터 먹어야 되지? 우설 먼저 올려볼게요. 좋아요. 우와. 맛있겠다. 우와. 이거 양념 넣으라고 주는 건가 봐. 이거 아니잖아요? 먹어볼까요? 근데 이거 젓가락 필요 없는 거 아니야, 이러면? 그렇죠. 먹어봐요. 잘 먹겠습니다. 맛있어요? 매칠. 와. 뭐야 이거 먹을까? 진짜 맛있다. 이거 그냥 막 먹어봤대. 가장자리에. 어머 뭐야? 너무 맛있는데? 이 가장자리로 먹어야 되겠다. 될 것 같은데요? 야채도? 바로. 뭐야 이거? 같이 왔으면 좋았을 텐데. 그러게요. 맞아. 이것도 그렇고 올것 같아. 바쁘네, 이게. 응.
야, 이거 나중에 안 되네, 지금. 뺄게요. 진짜 맛있다. 그냥 먹어도 될 것 같아. 아니 언니 너무 웃긴 게 어제 미리 만나고 있었잖아요. 저 오늘도 너무 떨려가지고 어제 이제 한나님 처음 만나니까 또 오늘도 떨려서 진짜 낀다 그래가지고 아니 근데 언니는 계속 새로운 사람을 계속 만나네요. 오늘도 낯가리는 거 아니에요? 그래서 약간 말투가 또 없고. 그러게요. 홍사님. 아니, 그분이 해리해 주시니까. 근데 너 되게 유쾌하세요. 내가 봤을 때 ENFP야. 얘나 오늘 옥수수 공격의 날이다. 근데 옷을 안 묻었어. 이게 약간 이렇게 기울어져 있나 봐요. 애초에 이거 테이블이. 그쵸. 그냥 돌진듯이까지 보는데. 그게 돌싱배드 최근 거는 재미없었어요, 저는. 근데 미국판. 미국판은 별로 재미가 없었어요. 돌싱은 그 투가 레전드였잖아. 맞아요. 원도 보고 바늘 콕콕 끄는 거 같다 그랬어. 맞아. 그리고 엄마가 통화하면서 그렇잖아. 맞아요. 바늘로 콕콕 끄는 거 같다고. 왜 유튜브 안 하세요? 리뷰 유튜브? 진짜 너무 웃겨. 너. 내가 그 남자가 진짜 맞아. 그리고 되게 살짝 마늘이 올라가 있어요. 맞아요. 되게 맛있거든요. 음주운동 좋아한다 그랬잖아요. 이런 사람 좋아. 헬짱 좋아하신대요. 그런 그 마동석 그런 사람. 약간 그런 진짜요? 그래서. 오늘 완전 몰랐구나. 아니 그냥 그거는 그냥 개인적인 취향이지 뭐. 너무 신기하다. 안 되면 뭐 어쩔 수 없지 뭐. 한 분으로 막 언니 이렇게 들어야 되는 지금 이러고 저러고 따질 때가 아니니까. 진짜 웃기다. 너무 웃긴 것 같아요. 소라 동안. 걔네도 아직도 만나요. 근데 연애 프로그램으로 대동단결되면 너무 웃기네. 그럼 배구는 여자 배구, 남자 배구 다 봐요? 남자 배구. 왜냐면 배구 선수들이 잘생겼더라고요. 멋있어요. 그래도 약간 딱. 축구도 봐요? 안 봐요, 축구는. 아. 근데 그때 막 이런 거, 그때 경기 이런 거. 아. 잘 몰라요. 정산종. 아니요, 이거 500, 이거 하나당 500. 갑시다. 잘 먹었습니다. 거기는 약간 우리 고양이 보면은 귀여워 이렇게 하는 것처럼 쥐 보면은 귀여워. 약간 햄스터 같은 건가? 몰라 그냥 그뭐 라타트리아 뭐야 아. 우리 고양이 보면은 귀여워 딱 이건데 그래가지고 쥐다 막 이런 거예요. 람바쇼에. 춤인 줄 알았는데. 오직 여기가는 와 근데 이 야밤에? 잠깐
신기하다. 이런. 공중 다루는 거 너무 람바쇼 여파 아니에요? 이제 조금만 가면 돼요. 그니까 엄청 늦은 시간에 하죠. 뭐야? 아닌 것 같은데? 왜 매우 혼자 부르뜨지? 우와, 좋다. 아니, 람바쇼도 1년에 사봤는데. 포크카. 그런 거 같아요. 그러니까. 와. 그거 넓죠? 한택당했어. 어쩌쩌쩌. 얘 안 물겠죠? 귀여워라. 계속 따라와. 예뻐라. And then one day, one magic day, he came my way. 안 담긴다. 나도 안 보이네. 와, 뭐야? 대박이다. 근데 안 담겨요.
시간 1시가 다 됐습니다. 지금 약간 잠에 취했어요. 왜 이렇게 졸려? 왜 이렇게 빵빵하냐? 빵빵아, 목지얌. 빵빵아, 목지얌. 졸려. 얼른 가서 씻고 자도록 하겠습니다.